హరి బోల్. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, నమస్కారం ప్రభుజీ. అందరికీ హరే కృష్ణ హరి ప్రభుజీ, ప్రణామాలు. హరే ప్రణామాలు ప్రభుజీ. హరి ప్రణామాలు అందరికి. హరే కృష్ణ ప్రభుజీ, దండవత్. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. ప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. సో మనము శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి, అందులో 4వ అధ్యాయమైనటువంటి సతీదేవి దేహత్యాగము అనేటువంటి అధ్యాయంలో ఈరోజు 27వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 4వ అధ్యాయము 27వ శ్లోకము. హరే కృష్ణ. మరి హరే కృష్ణ. తత స్వభర్తు చరణాంభుజాసవం. తత స్వభర్తు చరణాంభుజాసవం. తత స్వభర్తు చరణాంభుజాసవం. జగద్గురో చింతయతి న చాపరం. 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 దదర్శ దేహో హత కల్మష సతీ. దదర్శ దేహో హత కల్మష సతీ. దదర్శ దేహో హత కల్మష సతీ. సద్య ప్రజ్వాల సమాధిజాగ్నినా.
సద్య ప్రజ్వాల సమాధిజాగ్నినా సద్య ప్రజ్వాల సమాధిజాగ్నినా తతస్వభర్తు చరణాంబుజాసవం జగద్గురు చింతయతి న చాపరం తతస్వభర్తు చరణాంబుజాసవం జగద్గురు చింతయతి న చాపరం తతస్వభర్తు జగద్గురు చాపరం దదర్శ దేహో హత కల్మష సతి సద్య ప్రజ్వాల సమాధిజాగ్నినా దదర్శ దేహో అత కల్మష సతి సద్య ప్రజ్వాల సమాధిజాగ్నినా దేహో హత హరే కృష్ణ తతస్వభక్తు చరణాంబుజాసవం జగద్గురో చింతయతి న చాపరం దదర్శ దేహో హత కల్మష సతి సద్య ప్రజ్వాల సమాధిజాగ్నినా జగద్గురు చింతయతి న హరే కృష్ణ సత్యనారాయణ ప్రభు సూర్య ప్రకాష్ రావు ప్రభు ఇద్దరు చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తతస్వభర్తుశ్చరణాంబుజాసవం జగద్గురోశ్చింతయతి న చాపరం దదర్శ దేహో హత కల్మష సతి సద్య ప్రజ్వాల సమాధిజాగ్నినా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. తతస్వభర్తుశ్చ చరణాంబుజాసవం జగద్గురోశ్చ చింతయతి న చాపరం దదర్శ దేహో హత కల్మష సతి సద్య ప్రజ్వాల సమాధిజాగ్నినా. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. తతః తతః అచ్చట, అచ్చట, స్వభర్తుః తన భర్త యొక్క, చరణాంబుజ ఆసనవం పాద పద్మామృతము జగద్గురోః జగద్గురుడగు చింతయతి ధ్యానించుచు చ మరియు అపరం ఎవ్వరిని నా దర్దర్శ కాల్చలేదు దేహః ఆమె దేహము అత కల్మషః కల్మషములు నశించగా సతీ సతీదేవి సద్యః
సద్యః వెంటనే వెంటనే రజజ్వాల రజజ్వాల దగ్ధమయ్యను దగ్ధమయ్యను సమాధి జ అగ్నినా సమాధి అగ్నినా యోగాగ్నిచే యోగాగ్నిచే. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాద్కి ఇచ్చారు. సతీదేవి సతీదేవి తన భర్త భర్త జగద్గురువగు శివుడు జగద్గురు శివుడు పాద పద్మముల పైననే ధ్యానమును నిలిపెను. జ్ఞానమును నిలిపెను. ఆ విధముగా ఆమె ఆ విధముగా ఆమె సమస్త కల్మషముల నుండి సమస్త కల్మషముల నుండి పవిత్రురాలై పవిత్రురాలై యోగాగ్నియందు తన దేహమును త్యజించెను. త్యజించెను. హరే కృష్ణ. రామకృష్ణ ప్రభు చదవండి. హరే కృష్ణ. హరే కృష్ణ. భాష్యం బై శిలప్రపాద్కి జై. సతీదేవి వెంటనే తన భర్త చరణ కమలములను ధ్యానించెను. లోకపాలన వ్యవహారములను గాంచెడి త్రిమూర్తులలో ఒకడైన అతని పాదపద్మ ధ్యానము ద్వారా ఆమె మహోన్నతమగు ఆనందమును బడిసినదై తన దేహ సంబంధమగు విషయములన్నింటినీ మరచెను. వేరొక దేహమును, అది కూడా భౌతికమైనదే, పొందుటకై తన దేహమును ఆమె విడుచుచున్న కారణమున అట్టి ఆనందము నిక్కముగా భౌతికమైనదిగానే భావింపబడును. కానీ భక్తుడు తన మనసును అవధానమును ఏ విధముగా శ్రీకృష్ణ భగవానుని పాదపద్మములపై నిలుపవలెననిడి విషయమున ఈ ఉపమానము గ్రహింపవచ్చును. భగవానుని పాదపద్మ ధ్యానము ఎంత దివ్యానంద భరితమనగా మనుజుడు ఆ దేవదేవుని దివ్య రూపమును తప్ప సమస్తమును మరచిపోవును. అదియే సమాధి ఎనబడును. అటువంటి ధ్యానము ద్వారా ఆమె సమస్త కల్మష రహితమైనదని ఈ శ్లోకమున తెలుపబడినది. ఇంతకు ఆ కల్మషమేమిటి? తన దేహము దక్షుని నుండి వచ్చినదనిడి భావనయే ఆ కల్మషము. కానీ సమాధి యందు ఆమె దైహిక సంబంధమును పూర్తిగా మరచెను. సారాంశమేమనగా మనుజుడు భౌతిక జగమునకు చెందిన దైహిక సంబంధముల నుండి విడివడి తనను దేవదేవుని నిత్య సేవకునిగా తలచినప్పుడు అతని భౌతిక సాంగత్యము వలన కలిగిన కల్మషమంతయు దివ్య సమాధి యొక్క అగ్ని కీలలచే భస్మీపటలమగును. అగ్నిని బాహ్యముగా ప్రదర్శించవలసిన అవసరము లేదు. భౌతిక జగమునందలి దైహిక సంబంధములన్నింటినీ మరచి మనుజుడు స్వస్వరూపమున స్థితుడైనచో యోగాగ్నిచే సమస్త కల్మషము నశించిన వాడే అని చెప్పవచ్చును. ఈ జగములోని బాంధవ్యములను కలిగియుండియే గొప్ప యోగినని నటించువాడు నిజమైన యోగి కాచాలడు. శ్రీమద్ భాగవతము 2.4.15 నందు యత్కీర్తనం యత్స్మరణం అని తెలుపబడినది. అనగా శ్రీకృష్ణ భగవానుని పవిత్ర నామమును కీర్తించి అతని పాదపద్మములను ధ్యానించుచు ప్రార్థించుటయ ద్వారా మనుజుడు శీఘ్రమే సమాధి అగ్నిచే భౌతిక కల్మష దూరుడగును. దేహాత్మ భావన తొలగిన వాడగును. క్షణమాత్రము ఆలస్యము లేకుండా ఇది శీఘ్రమే వనగూడగలదు. సతీదేవి దేహత్యాగము చేసినదనుట ఎందలి భావము ఆమె తనకు దక్షునితో గల సంబంధమును హృదయము నుండియే తొలగించి వేసినదని శ్రీ జీవగోస్వామి అభిప్రాయపడిరి. సతీదేవి బహిరంగ శక్తి కనుక తన దేహత్యాగము చేసినప్పుడు ఆధ్యాత్మిక దేహమును పొందక దక్షుని వలన కలిగిన దేహమును మాత్రము మార్చినదని శ్రీ విశ్వనాథ చక్రవర్తుల వారు వ్యాఖ్యానించిరి. ఆమె వెంటనే మేనక తన భావి జనని గర్భమున ప్రవేశించినదని ఇంకొందరు వ్యాఖ్యాతలు అభిప్రాయపడిరి. అనగా దక్షదత్తమగు దేహమును త్యజించి ఆమె వెంటనే మరి ఒక ఉత్తమమగు దేహమును పొందెను. కానీ దాని భావము ఆమె ఆధ్యాత్మిక దేహమును పొందినదని కాదు.
ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ఈ శ్లోకానికి ఇవ్వబడినటువంటిది. జగద్గురు శ్రీల ప్రభుపాద్కి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాం చ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ సతీదేవి దేహత్యాగము గురించి మనము చూస్తూ ఉన్నటువంటిది. మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి విషయాలను చూస్తూ ఉన్నాం. సో ఆ క్రమంలో ఆమె తన తండ్రి అయినటువంటి దక్షుడితో తనకున్నటువంటి సంబంధాన్ని తొలగించుకోవేసుకోవడానికి ఈ భౌతికమైనటువంటి దేహాన్ని త్యజించినట్లుగా ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. సో మరి పూర్వపు శ్లోకంలో మనము చూసినట్లుగా అంటే ఇక్కడ సతీదేవి మొదట ఆమె స్థిర ఆసనాన్ని, తర్వాత ప్రాణాయామము, తద్వారా ఆ ప్రాణవాయువుని నాభి చక్రానికి చేర్చడము, పిదప బుద్ధితో మిళితం చేసి హృదయ భాగానికి తీసుకురావడము, ఆ పిదప క్రమంగా శ్వాస మార్గం ద్వారా ఆ పల్మనరీ సిస్టమ్ ద్వారా మరి భ్రూణ మధ్యానికి తర్వాత శిరసాగ్రహానికి చేర్చినటువంటి విషయాన్ని చూసాము. సో ఆ విధంగా మహాత్ములలో గొప్పవాడైనటువంటి వాడు, మహాత్ముల చేత కూడా పూజనీయుడైనటువంటి శివుని తో ఆదరంగా అనురాగంతో ఆమె సేవించబడేటువంటిది. అంటే ఆమె శివుడు తన యొక్క ఒడిలో ఆమెకి స్థానమును ఇచ్చినటువంటి వాడు. సో ఆ విధంగా తన దేహమును అటువంటి ఆ దేహాన్ని తండ్రి ఎడ ఉన్నటువంటి కోపంతో, అంటే తండ్రి చేసినటువంటి అపరాధానికి కోపోద్రిక్తురాలైనటువంటి సతీదేవి మరి ఆ దేహాన్ని త్యజింపగోరి అగ్నిమయమైనటువంటి వాయువును తన యందు ధారణ చేయటం మొదలుపెట్టింది అంటూ చెప్పినటువంటిది మనం పూర్వపు శ్లోకంలో చూసాం. సో ఆ విధంగా ధారణ చేసి చివరికి ఏంటి, సమాధి స్థితి కదా. ధ్యానము తర్వాత సమాధి స్థితి. అంటే అష్టాంగ యోగ విధానం చూసినట్లయితే మనము సాధారణంగా యమ నియమ ఆసన, ఇక్కడ ఆసనం దగ్గర నుంచి వచ్చేసింది మనకి. ఆసనం, ఆ తర్వాత ప్రాణాయామము, ప్రత్యాహారము, ధారణము, ధ్యానము, సమాధి స్థితి. సో ఆమె ఇక్కడ ఇంతకుముందు ధారణము అని చెప్పాము. ఆ తర్వాత ఈ శ్లోకంలో
ధ్యానము మరియు సమాధి స్థితి గురించి వచ్చేస్తున్నటువంటి సతీదేవి ఇక్కడ చెప్తున్నారు. మైత్రేయముని విదురుడితో చెప్తూ ఉన్నటువంటి తత స్వభర్తు చరణాంబుజాసవం జగద్గురు చింతయతి చాపరం. తన భర్త అయినటువంటి శివుణ్ణి తప్ప సతీదేవి తన భర్త జగద్గురు అంటే ఈ భౌతిక జగత్, ఇక్కడ జగద్గురు కృష్ణం వందే జగద్గురు అని చెప్తాం, అది మొత్తంలో కాదు. ఇక్కడ తన భర్త అయినటువంటి జగద్గురువుగా సంబోధించింది అంటే ఈ భౌతిక జగత్తును. సో సతీదేవి తన భర్త జగద్గురు అయినటువంటి శివుడు పాదపద్మములనే తప్ప మరి ఎవరిని ఆమె ధ్యానం చేయలేదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సతీదేవి తన భర్త అయినటువంటి శివుని యొక్క పాదపద్మముల పైననే ధ్యానమును నిలిపెను. స్వభర్తు చరణాంబుజ ఆసవం, తన భర్త యొక్క పాద పద్మములనే ఆమె ఆశ్రయించినది, ఆమె చింతయతి ధ్యానించినది. నా దదర్శన్ అంటే ఇతరులను కాకుండా అని చెప్తున్నారు. దేహో హత కల్మషత్ సతి సద్య ప్రజ్వాల సమాధి జాగ్నినా. సో ఆ విధంగా ఆమె యొక్క దేహమును కల్మషములను నశింపచేసుకుని ఆ సమాధి అనేటువంటి యోగాగ్నిలో ఆమె దగ్ధం చేసినది. ఆ విధంగా ఆమె సమస్త కల్మషముల నుండి పవిత్రురాలై యోగాగ్నియందు తన దేహమును త్యజించి వేసినది అంటూ చెప్తున్నారు. సో శ్రీల ప్రభుపాదుల వారి యొక్క వివరణంలో మనకి ఇక్కడ చెప్తూ ఉన్నారు ఆయన, సతీదేవి వెంటనే తన భర్త చరణ కమలములను ధ్యానించెను. ఎందుకంటే మరి ఈ లోక పాలకులలో త్రిమూర్తులలో ఒకరైనటువంటి శివుణ్ణి మరి సృష్టి కర్త, స్థితికర్త, లయకర్తలుగా ఉండేటువంటి బ్రహ్మ విష్ణు మహేశ్వరులలో, సో ఆ మహేశ్వరుడు త్రిమూర్తులలో ఒకడైనటువంటి ఆ మహేశ్వరుని యొక్క పాదపద్మములను ఆశ్రయించి ఆమె మహోన్నతమైనటువంటి ఆనందమును పొంది ఈ దేహ సంబంధమైనటువంటి విషయములన్నింటినీ అంటే ప్రస్తుతము తాను పొందినటువంటి ఆ దేహ సంబంధమైనటువంటి విషయాలను మరిచినది. దేహపరం అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా క్లియర్గా చెప్పారు. అంటే ఈ భౌతిక దేహం అని కాదు, ఆమె ఏదైతే ఇప్పుడు పొందినదో ఆ దేహానికి సంబంధించి, అంతేకాని ఆమె ఆధ్యాత్మికమైనటువంటి దేహాన్ని పొందలేదు అని చెప్తున్నారు. ఎందుకంటే ఆధ్యాత్మికమైనటువంటి దేహాన్ని పొందడము అనేటువంటిది ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని ఆశ్రయించినప్పుడు మాత్రమే సాధ్యమయ్యేటువంటిది. అన్యులు ఎవరి ద్వారా కూడా, అందుకే చాలాసార్లు శ్రీల ప్రభుపాదుల వారు భాష్యాలు చెప్తారు, శివ బ్రహ్మ ఎవరు కూడా ముక్తిని ఇవ్వగలిగేటువంటిది లేదు అని. అది శాస్త్రాలలో చెప్పబడినటువంటి విషయమే. సో కాబట్టి ఆమె తన పూర్వం అంటే ఒక దేహం నుండి ఇంకొక దేహానికి మారుతూ ఉన్నటువంటిది. ఎందుకు మారింది అంటే తన దేహం పూర్వం తాను పొందిన ఆ దేహము తన అపరాధి అయినటువంటి తన తండ్రితో కలిసి ఉన్నటువంటి కారణంగా, దక్షదత్తమైనటువంటి కారణంగా ఆ దేహాన్ని త్యజించగోరినటువంటిది ఆమె. సో కాబట్టి ఆ విధంగా ఆమె త్రిమూర్తులలో ఒకరైనటువంటి ఆ మహేశ్వరుడి యొక్క పాద పద్మాల పైన ధ్యానాన్ని నిలిపి ఆనందాన్ని ఆమె పొందినది. అంటే వేరొక దేహము పొందుటకై ఆమె తన దేహాన్ని విడుచుచున్నటువంటి కారణంగా ఆమె పొందుతూ ఉన్నటువంటి ఆనందము భౌతికమైనదే అని చెప్తూ ఉన్నారు. కానీ భక్తుడు తన మనసును అవధానమును ఏ విధంగా శ్రీకృష్ణ భగవానుని పాదపద్మములపై నిలుపవలెననేటువంటి విషయమునకు ఇది ఉపమానము. సో అంతే కదా, ప్రాక్టీస్ గా ఉన్నటువంటి దాంట్లో ఒక ఇది ఉంది. సో అదే విధంగా ఏ విధంగా అయితే ఇప్పుడు
సతీదేవి శివుడి యొక్క పాదపద్మాలను ఆశ్రయించిందో అలాగే భక్తుడు ఆ భగవంతుని దేవదేవుడి యొక్క పాదపద్మాలను ఆశ్రయించవచ్చును. భగవానుని పాదపద్మముల ధ్యానము ఎంత దివ్యానుభవంతమనగా అది మనుజుండు ఆ దేవదేవుని దివ్య రూపమును తప్ప సమస్తమును మర్చిపోవును. సో ఇంతకు ముందు కూడా మరి కపిల భగవానుడు ఏ విధంగా దేవదేవుని ధ్యానించవలెనో మనకి సమాధి స్థితి యందు అంటే యోగ విధానంలో పాదార విందం నుండి ముఖార విందం వరకు ప్రతి అంగాన్ని స్మరించుకుంటూ చివరికి హృదయంలో ఆ సంపూర్ణ రూపాన్ని, అందుకే భగవంతుడు రూపసహితుడుగా చెప్తుంది, ఆ సంపూర్ణమైనటువంటి రూపాన్ని హృదయంలో ఏర్పరచుకొని దానిపైనే ధ్యానము, ఆయన యొక్క పాదపద్మాలను ఆ విధంగా ఆశ్రయించి ఎంతటి దివ్యానుబంధాన్ని పొందుతాడో చెప్పబడుతుంది. అలా ఉండేటువంటి స్థితియే అంటే ఆ భగవంతుడు తప్ప అన్యము ఎరగకుండా ఉండేటువంటి స్థితి ఏదైతే ఉందో అదే సమాధి స్థితిగా చెప్పబడుతుంది. అటువంటి ఆ ధ్యానము ద్వారా జీవుడు సమస్తమైనటువంటి కల్మషాలను వదిలివేయును. సో ఇక్కడ సతీదేవి కూడా ఆ విధంగా సమస్తమైనటువంటి కల్మషాన్ని అంటే తన పూర్వపు దేహాన్ని పొందినటువంటి ఆ కల్మషం ఏదైతే ఉందో ఆ కల్మషాల నుండి ఆమె బయటపడింది అని చెప్తున్నారు. ఏంటి మరి ఆమె బయటపడిన కల్మషము అంటే ఇక్కడ చెప్పబడుతుంది దక్షిణ నుండి వచ్చినటువంటి దేహము అనే భావన ఆమెకు కల్మషంగా ఉన్నటువంటిది. సో కాబట్టి మరి ఆ సమాధి యందు ఆమె దైహిక సంబంధము పూర్తిగా మర్చిపోయింది. అంటే భగవంతుని అంటే ఆధ్యాత్మిక విషయాన్ని మర్చిపోయింది. అంటే ఈ భౌతికమైనటువంటి దేహము తాను ఇంతకు ముందు పొందిన భౌతిక దేహము యొక్క కల్మషాన్ని గుర్తు మాత్రమే చేసింది తప్ప దాంతో పాటుగా దైవ స్వభావాన్ని అంటే ఆధ్యాత్మిక విషయాన్ని గురించి ఆమె అక్కడ ఆలోచించలేదు అని చెప్తున్నారు. సో కాబట్టి మనిషి భౌతిక జగమునకు చెందిన దైహిక సంబంధముల నుండి విడిబడి తనను దేవదేవుని నిత్య సేవకునుగా తలచినప్పుడు అతని భౌతిక సాంగత్వము వలన కలిగిన కల్మషమంతా దివ్య సమాధి యొక్క అగ్ని కీలల చేత భస్మీపటలమవుతూ ఉంటుంది. అగ్నిని బాహ్యంగా ప్రదర్శించవలసిన అవసరం లేదు. దీనికి శ్రీకృష్ణ భగవానులు వారు భగవద్గీత యందు చెప్తారు, ఎప్పుడైతే భక్తి యోగంలో నా భక్తుడు నిమగ్నమవుతాడో ఏ విధంగా అయితే మండేటువంటి అగ్ని కట్టెలన్నింటినీ కూడా దహించి బూడిద చేస్తూ ఉంటుందో అలాగే నా భక్తుడు అంతకు పూర్వపు జన్మలలో చేసినటువంటి పాపకర్మలన్నీ కూడా అతడు పొందినటువంటి ఆ యోగము ద్వారా భస్మీపటలమవుతాయి అని చెప్తారు. సో అదే విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. సో కాబట్టి భౌతికమైన సాంగత్యాన్ని వదిలి భగవంతునితో మనకున్న సంబంధాన్ని భగవంతుని యొక్క దాసానుదాసుని నిత్య సేవకుడును అనేటువంటి భావనలో ఉన్నప్పుడు ఈ భౌతికమైనటువంటివన్నీ కూడా దివ్య సమాధి అనేటువంటి అగ్ని కీలల చేత అంటే ఏంటి దివ్య సమాధి? భగవంతుని ధ్యాస తప్ప అన్యమూ లేకుండా ఉండడం. అది ఆ జీవుడి యొక్క భౌతికమైన సంబంధాలన్నింటినీ కూడా భస్మీపటలం చేస్తుంది. ఏ విధంగా అయితే దహించి వేసేటువంటి అగ్ని జ్వాలలు కట్టెలను బూడిదగా చేసేస్తాయో అదే మాదిరిగా ఆ భగవత్ సంబంధమైనటువంటి సమాధి దివ్య సమాధి స్థితి ఆ జీవుని యొక్క కల్మషాలన్నింటినీ తొలగించి వేస్తుంది. సో మరి ఇక మనిషి స్వస్వరూపమున స్థితుడైనచో యోగాగ్నిచ్చే సమస్త కల్మషములు నశించిన వాడే అని కూడా చెప్పబడుతుంది. అంటే ఆ దివ్య సమాధి స్థితిలో ఉన్నప్పుడు మరి ఈ జగంలోని దివ్య బాంధవ్యమును కలిగి ఉండియే గొప్ప యోగిగా నటించేటువంటి వాడు యోగి కాజాలడు అని చెప్తున్నారు. ఎందుకంటే ఈ సంబంధాలన్నింటినీ నా స్వధర్మాన్ని అంటూ ఈ భౌతికమైన సంబంధాలన్నింటితోనూ కలిసి ఉండి అలాగే నేను అన్ని త్యజించాను అని అంటే అది నిజమైనటువంటిది కాదు అని చెప్తున్నారు. శ్రీమద్ భాగవతంలో మనకి ఉన్నటువంటి ఈ 2వ స్కందము
4వ అధ్యాయంలోని 15వ శ్లోకంలో చెప్పబడుతున్నటువంటి విషయాన్ని ఆ సౌనక ఋషి చెప్పినటువంటి విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తున్నారు. యత్ కీర్తనం యత్ కర్మణం యదీక్షణం యద్వందనం యత్ శ్రవణం యదాహరణం లోకస్య సద్యో విదునోతి కల్మషం తస్మై సుభద్ర శ్రవసే నమో నమః. యవ్వాని కీర్తనము, స్మరణము, దర్శనము, వందనము, శ్రవణము, అర్చనము, కీర్తనము యొక్క సమస్త పాపములను ఒక్కమారుగా ప్రక్షాళించి వేయునో అట్టి సర్వ మంగళకరుడగు శ్రీకృష్ణ భగవానునికి గౌరవపూర్వక వందనములు అర్పించుచున్నాను. సో మనిషి సమస్త పాపముల నుండి విడిపడుటకు ధర్మకార్యాలు, ఉదాత్త రూపము, పరమ ప్రామాణికుడగినటువంటి సుఖదేవ గోస్వాముల వారి చేత సుఖదేవ గోస్వామి ద్వారా చెప్పబడినటువంటి విషయం ఇది. సో స్మరణము, శ్రీ విగ్రహం దర్శించడానికి మందిరానికి ఎగడము, భగవాన్ ఎదుట ప్రార్థనలు, భగవద్గీత, భాగవతము వంటి భగవద్గుణాలను శ్రవణం చేయడం వంటి పలు విధాల ద్వారా కీర్తనము కావించుచు చక్కగా శ్రావ్యమైనటువంటి సంగీతంతో శ్రీకృష్ణ భగవానుని కీర్తించడం ద్వారా మరియు శ్రీమద్ భాగవతము, భగవద్గీత వంటి శాస్త్రాలను పఠించడం ద్వారా మరి ఆ భగవంతుని యొక్క కీర్తనాన్ని నిర్వహించవచ్చు అని చెప్తూ ఉంటారు. ఆ విధంగా సుఖదేవ గోస్వాముల వారు భగవంతుని యొక్క మహత్యాన్ని, అంటే ముక్తి పొందేటువంటి మార్గాన్ని తెలియచేసినటువంటి విషయం. సో అది ఆ సౌనకాది మునులు అడిగినప్పుడు సూత గోస్వాముల వారు సుఖదేవ గోస్వాముల వారు చెప్పినటువంటి విషయాలు. సో శ్రీకృష్ణ భగవానుని పవిత్ర నామాన్ని కీర్తించి అతని పాదపద్మములను ధ్యానించడం, మరి ప్రార్థన ద్వారా మనిషి శీఘ్రమే సమాధి అనేటువంటి అగ్ని చేత భౌతిక కల్మషాలన్నిటినీ కూడా త్యజించి దేహాత్మ భావన తొలగిన వాడై క్షణమాత్రము ఆలస్యం లేకుండా శీఘ్రమే అది వందగూడగలుగుతుంది అంటూ చెప్తున్నారు. మరి ఇక్కడ సతీదేవి దేహత్యాగం చేసినదనుట ఎందలి భావము ఆమె తనకు దక్షుడితో గల సంబంధాన్ని హృదయం నుండి తొలగించింది అని మరి పరమ ప్రామాణికులైనటువంటి ఆచార్యుల యొక్క అభిప్రాయాలను శ్రీల ప్రభుపాదులు వారు ఇక్కడ చెప్తున్నారు. వారిలో శ్రీల జీవ గోస్వాముల వారి అభిప్రాయం దక్షిణితో సంబంధాన్ని హృదయం నుండి తొలగించి వేసింది అని. అలాగే మరి విశ్వనాథ చక్రవర్తుల వారు సతీదేవి బహిరంగ శక్తి కనుక తన దేహత్యాగము చేసినప్పుడు ఆధ్యాత్మిక దేహమును పొందక దక్షుని వలన కలిగినటువంటి దేహాన్ని మాత్రమే మార్చివేసింది అని వ్యాఖ్యానం. ఇంకా కొంతమంది ఆమె వెంటనే తనకు అంటే మరలా తాను పొందేటువంటి భౌతిక దేహాన్ని పొందేటువంటి మైనకాదేవి, ఇక్కడ మేనకాని ఇవ్వబడింది, మైనకాదేవిగా మైనక అనేటువంటి ఆమెను గర్భమునందు ప్రవేశించిందని ఆ హిమవంతుడు భార్య అయినటువంటి వ్యాఖ్యాతలు అభిప్రాయపడినటువంటి విషయం. అనగా ఆ దక్షదత్తమైనటువంటి దేహమును త్యజించి ఆమె వెంటనే మరి ఒక ఉత్తమమైనటువంటి దేహాన్ని పొందింది. కానీ ఆమె దాని అంటే భావం అంటే ఆమె చేసినటువంటిది ఆమె ఈ దేహాన్ని వదిలేసి ఆధ్యాత్మిక దేహాన్ని పొందినది కాదు అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి ఇచ్చారు. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. రామకృష్ణ ప్రభు హరే కృష్ణ. మాతాజీ హరే కృష్ణ. బృంద మాతాజీ హరే కృష్ణ ప్రభుజీ. వినిపిస్తుందా నా వాయిస్? ఇచ్చాను ప్రభుజీ, అన్మ్యూట్ ఆప్షన్ ఇచ్చాను ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ ప్రభు మీకు ఇచ్చినట్టు. ఓకే ప్రభుజీ. హరే కృష్ణ. ఓకే హరే కృష్ణ. ఇచ్చాను ఏమన్నా ఉంటే రేపు డిస్కస్ చేద్దాము. మీరు ఏదైనా డౌట్స్ ఏమన్నా ఉంటే ప్రభు కంటిన్యూ చేయండి, నేను లీవ్ అవుతాను. ఓకే ఓకే ప్రభుజీ.
8:30కి వెళ్ళాల్సింది కాలేజీకి, కానీ కొంచెం హరే కృష్ణ. హరే కృష్ణ మాతాజీ. రేపు చూద్దాం ఏదైనా ఉంటే. అలాగే ప్రభు. ఓకే ప్రభుజీ. హరే కృష్ణ. వాంఛా కల్పతరుభ్య చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భాగవతానికి జై. హరే కృష్ణ మహామంత్రానికి జై. శ్రీల ప్రభుపాదకి జై. శ్రీల గురుదేవ్ కి జై. జై. అనంత కోటి హరే వైష్ణవ కృష్ణ వృందానికి జై. ప్రభుజీ. హరే కృష్ణ. హరే ధన్యవాదాలు. కృష్ణ ప్రభుజీ, ప్రభు, ధన్యవాదాలు. ప్రణామాలు ప్రభుజీ. ధన్యవాదాలు. ప్రభుజీ నమస్కారం. హరే కృష్ణ. ధన్యవాదాలు. ప్రణామాలు బృందా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. మాతాజీ సూర్యప్రకాశ్రావు ప్రభుజీ, ఇంకా భాస్కరయ్య ప్రభుజీ. హరే కృష్ణ. మీరు అది జర్నీ టైం ఒకసారి చెప్తారా ప్రభుజీ? ప్రభుజీ నా టికెట్ ఇప్పుడే పంపించాను. ఓకే మాతాజీ. బృందా మాతాజీకి చెప్పండి. పంపించాను ప్రభు. బృందా మాతాజీ రిటర్న్ కూడా ఎప్పుడు ఏంటి అనేది కూడా టైం చెప్పండి మాతాజీ. చెప్తాను ప్రభుజీ. సూర్యప్రకాశ్రావు ప్రభుజీ. హరే కృష్ణ. భక్తవత్సల మురారి ప్రభుజీ. హరే కృష్ణ. నా మాట వినిపిస్తోందా? ఇప్పుడు వినపడుతుంది ప్రభుజీ. అది నేను మొబైల్ బెంగళూరులో ఉన్నా, సిగ్నల్ ఒక్కప్పుడు పోతూ ఉంటుంది. చెప్పండి Okay. చెప్పండి, ఏం కావాలి? చెప్పారు. మీరు మ్యాంగ్లూర్ ఏ టైం కి రీచ్ ప్రభుజీ, అవుతారు? మళ్ళీ ఇది రిటర్న్ ఎప్పుడు ప్రభుజీ? హరే కృష్ణ ప్రభుజీ లైవ్ ఆన్ లో ఉన్నట్టుంది. అవునా ప్రభు. ఓకే ఓకే.